ครับ ก๋านเฮียนภาษาล้านนานั้นก็บ่ใจ้ยากอะหยังนะครับ เฮียนอักษรนะครับ ก็คืออักขระนะครับ คือเฮียนสระก็คือไม้นะครับ เมื่อเฮียนอักขระ เฮียนไม้เรียบร้อยแล้ว ก็เอาไปประกอบกำขึ้นมากับแบบหลักก๋านของภาษาล้านนานะครับ มาก็ 7 วัน เดือนนึ่งก็สามารถอ่านออกเขียนได้แล้วนะครับ แต่มันจะยากตรงตี้ว่าเฮาจะเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่เนี่ย มันยากต๋อนนี้แหละครับ เพราะว่าภาษาล้านนานั้นเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ เพราะว่ามันบ่ได้ใจ๊ในตางราชก๋านเนาะครับ หมู่เฮาจาวลูกหลานเนี่ย เฮาก็พยายามอนุรักษ์กั๋นไว้นะครับ เมื่ออนุรักษ์กั๋นไว้เนี่ย มันจะต้องอาศัยภาษาไทยนะครับ มาเขียนนะครับ ก็คือปริวรรตนั่นนะครับ ก็คือเอาภาษาไทยมาเขียนนั่นนะครับ ก็คือก๋านปริวรรตนะครับ ก๋านปริวรรตนั่นน่ะ มันก็ยากอยู่หน้อยนะครับ เพราะว่าภาษาไทยนั้นเป๋นระบบห้าเสียงนะครับ ของกำเมืองล้านนาเนี่ยมันเป๋นระบบหกเสียงนะครับ หันไหมฮะ ก๋านตี้จะเอาห้าเสียงน่ะมาเขียนหกเสียง มันบ่ได้นะครับ มันยากนะครับ เพราะว่ามันมีเสียง ก็คือเสียงโทพิเศษนั่นนะครับ โทพิเศษหรือโทเมือง หรือวัดพระสิงห์ เปิ้นฮ้องว่าตรีเพี้ยนนั่นนะครับ อันเนี้ย เนี่ยมันจะยากต๋อนเนี้ย มันเขียนบ่ได้นะครับ ต้านจะเป๋น 10 ด็อกเตอร์ 20 ด็อกเตอร์ตี้ไหนมาก็ตึงบ่ได้ครับ เขียนบ่ได้ครับ เพราะว่าเปิ้นบ่มีไม้ บ่มีไอ้สระวรรณยุกต์หื้อ มาหื้อนะครับ เพราะฉะนั้นก็ต้านก็จะต้องปริวรรตกั๋นเอาเองนะครับ ทีนี้ตี้ผ่านมาเนี่ยมันก็ต่างคนต่างปริวรรตเนาะครับ โอ้โห มันก็ไปกั๋นไปเรื่อยนะครับ บางคนก็เอากำตี้เป๋นเสียงโทปกตินั่นนะครับ เอาไปเปิบ เขาเรียกว่าไปเปิบ หรือขี้ตู้ มันเป๋นเสียงโทพิเศษ โทเมืองเนี่ย แล้วก็กำเสียงโทปกติ เสียงอะหยังต่ำๆ ลงมาก็ผลาบก็ไปหมดนะครับ ผลาบก็ไปหมด ก็คือมันจะต้องใจ๊ไม้เอก ใจ๊อะหยังมาเปลี่ยนไปหมดอะ มันก็ไปบ่ได้ครับ มันก็คือยุ่งยะยุ่งยากนะครับ อ่านคืออ่านบ่ได้เสียง คือว่าอ่านบ่ได้เสียงนะครับ ผมเองก็คิดค้นมาขึ้นมานะครับ ก็คือก๋านปริวรรตนั่นน่ะ ผมเองก็คิดค้นขึ้นมานะครับ ผมก็เอากำตี้ภาษาไทยเปิ้นเขียนบ่ได้ ก็คือเสียงโทพิเศษ โทเมืองเนี่ยนะครับ ผมก็เอาจุดประดับไว้นะครับ มันก็จุดประดับเนี่ยก็เหมือนกับไอ้ไม้นะครับ มันก็เหมือนไอ้วรรณยุกต์ วรรณยุกต์โทพิเศษนั่นแหละ เอาจุดประดับไว้นะครับ ตี้วัดพระสิงห์เนี่ยเปิ้นเอาใจ๊ตั๋วเอียงนะครับ ตั๋วเอียงก็คือเปิ้นฮ้องว่าตรีเพี้ยนนะครับ ก็ฮ้องแตกต่างกั๋นไปนะ แต่มันเสียงเดียวกั๋นนั่นแหละ ก็กำอื่นๆ ก็กำไทยน่ะ ภาษาไทยน่ะเปิ้นสามารถเขียนไปได้กู้เสียงนะครับ ได้กู้กำเลยนะครับ เอาขอเปลี่ยนไอ้ตั๋วเนี้ยตั๋วเดียวนะครับ ก็เฮา ก๋านตี้เฮาจะปริวรรตนั่นน่ะ ผมก็ใจ๊หลักก๋านของข้อตกลงปี๋ 28 นะครับ ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่เนี่ย เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านปริวรรตมีอยู่สามแบบนะครับ หรือสามระดับนะครับ แบบตี้นึ่งนั่นน่ะก็เปิ้นจะเอาไว้ใจ๊เขียนเอกสารสำคัญ หลักศิลาจารึกอะหยังโบราณปู๊นนะครับ เปิ้นจะเอาภาษาไทยเนี่ยนะ อักษรไทยเนี่ยมาเทียบทุกอักษรนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไหล ไม้อะหยังสะปะสะเปดตี้ยังมีในภาษาไทยน่ะ เปิ้นก็เอามาตวยนะครับ เปิ้นเอามาตวยหมดนะครับ ทุกอย่างนะครับ ตี้อยู่ในปรากฏอยู่ในหลักศิลาจารึกเอกสารสำคัญนั้นนะครับ อันนี้เฮาก็บ่ยุ่งแล้วครับ เพราะว่าเฮาบ่เถิงขั้นนั้นนะครับ เฮาจะมาเอาแค่ระดับตี้สองและตี้สามนะครับ ระดับตี้สองนั้นน่ะคือก๋านเอาอักษรไทยน่ะมาเทียบหื้อเป๋นอักษรล้านนานะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปเนาะครับ เพราะว่าสระหรือไม้นะ มันของไทยและของล้านนาบางสระน่ะ มันจะบ่ตรงบ่ตัดกั๋นนะครับ บ่เหมือนกั๋นนะครับ เพราะฉะนั้นก็หื้อสามารถหื้อมีบูรณะกำศัพท์ได้นะครับ หื้อมันเขียนออกมาแล้วก็หน้าต๋ามันเป๋นไทยๆ นะครับ หื้อมันออกเป๋นเสียงไทยๆ นะครับ แต่เวลาอ่านนั้นท่านต้องนึกเสมอว่ากำเหล่านั้นเป๋นอักษรล้านนานะครับ อย่างเช่นว่าตั๋วกอไก่นะ หันตั๋วกอไก่นั้น เฮาต้องนึกว่าเป๋นตั๋วกะนะครับ หันตั๋วขอไข่ นึกว่าเป๋นตั๋วขะนะครับ หันก่อ อย่างเงี้ย อย่างเงี้ย ต่อไปหื้อมันเป๋นภาษาล้านนา นึกอย่างเงี้ยนะครับ แล้วก็อ่านโดยแบบหลักก๋านภาษาล้านนานะครับ แบบตี้สองนี่บ่สามารถหื้อคนทั่วไปอ่านได้นะครับ สามารถจะหื้อคนตี้เปิ้นเฮียนภาษาล้านนามาเต้านั้นอ่านนะครับ ถ้าคนอื่นตี้มาอ่านจะผิดเพี้ยนสำเนียงนะครับ มันเป๋นภาษาเทียบนะครับ มันบ่ได้นะครับ เฮามาอู้แบบตี้สามเลยนะครับ แบบตี้สามเนี่ย อันเนี้ยไว้สำหรับคนทั่วไปนะครับ แบบตี้สามนั่นก็คือหลักก๋านก็คือนะครับ ฟังเอาว่าเสียงภาษาล้านนาตังบนเปิ้นอู้ปู้นนะครับ ว่าเปิ้นออกเสียงมาจาใดนะครับ เฮาก็เอาภาษาไทยเขียนตวยไปจานั้นนะครับ เขียนไปตวยจานั้นน่ะ เนื่องจากว่านะครับ ผมก็บอกแล้วว่าตะกี้นะครับ ว่าภาษาไทยมันเป๋นระบบห้าเสียงเนาะครับ ระบบภาษาล้านนาเป๋นระบบหกเสียงนะครับ เพราะฉะนั้นก๋านตี้จะเอาห้าเสียงมาเขียนหกเสียงเนี่ยมันบ่ได้นะครับ เพราะว่าไอ้วรรณยุกต์โทพิเศษหรือโทเมืองนี่เปิ้นมีนะครับ ผมก็เลยเอาจุดประดับไว้นะครับ ตั๋วนี้นะครับ ตั๋วอื่นเขียนไปต๋ามนั้นเลยนะครับ ต๋ามภาษาไทยตี้เปิ้นเขียนได้นะครับ เปิ้นเขียนได้กู้ตั๋วนะครับ ยกเว้นตั๋วเดียวนี้นะเขียนบ่ได้นะครับ เพราะฉะนั้นก็เฮาก็มาดูเลยนะครับ วันนี้นะครับ ภาษาล้านนานะครับ กิ๋นได้เอาไว้ในไห กิ๋นบ่ได้เอาไว้ในใจ๋ เอานะ เอาแล้วนะครับ กิ๋นน่ะเป๋นกำบ่าเก่าโบราณนะครับ ของคนเฒ่านะครับ กิ๋นนะครับ ตั๋วกะนะครับ ตั๋วกะ ไม้กิกับสระอีนะครับ ตั๋วหางนะนี่ก็คือตั๋วนอหนูนะครับ อย่างเงี้ยนะครับ นอหนู ได้นะครับ ไม้ไก่กับสระไอนะครับ ตั๋วได้ ตั๋วดะกับดอเด็กนะครับ ไม้ขอจ๊างกับไม้โทนะ ตั๋วยะนี่ ตั๋วยะนี่มันประกอบด้วยไม้นะครับ เป๋นสระนะครับ เป๋นสระนะครับ สระ ไม้ไก่กับสระไอนะครับ สระไอนะครับ บางสระไอของภาษาล้านนาเปิ้นมีหลายตั๋วนะครับ มี เอาไม้ไก่ตั๋วเดียว สระไอตั๋วเดียวนี่ก็ได้นะครับ หรือประกอบด้วยไก่ยะเนี่ย ไก่ เปิ้นเอายอยักษ์มาประดับแหมตั๋วเนี่ยได้นะครับ มันก็คือภาษาล้านนา เวลาเฮาปริวรรตแล้วเฮาก็บ่ต้องเอามานะครับ ก็อันนั้นมันเป๋นไม้นะครับ ก็คือได้นะครับ เอาได้นะ หน้าต๋ามันเป๋นไทยนะครับ เวลาอ่านท่านต้องนึกถึงว่าเป๋นตั๋วดะนะครับ ไม้ขอจ๊าง ไม้ไก่นะครับ หันก่อ เอานะครับ เอานะครับ อันนี้ตั๋วอูนะครับ อูอานะครับ อูอาอ่านว่าเอานะครับ เฮาก็เขียนแบบไทยนะครับ เอานะครับ เอา เอานะครับ เอาไว้นะครับ ไว้ ไม้ไก่ สระไอนะครับ ตั๋ววะนะครับ ตั๋ววะ ตั๋ววอแหวนนะครับ ไม้ขอจ๊าง ไม้โทนะครับ หันก่อ ในนะครับ ใน ตั๋วนี้ หันก่อ ในนะครับ ตั๋วไม้ไก่นะครับ ตั๋วนะนะครับ ทีนี้เฮาก็ ในเนี่ย ในไทยเปิ้นใจ๊ไม้ม้วนนะครับ เฮาก็บูรณะกำศัพท์เปิ้นหน่อยนะครับ บูรณะกำศัพท์ จะได้เขียนอย่างอี้ก็ได้นะครับ ในเฮาก็บูรณะกำศัพท์ไว้นะ เอาใจ๊ไม้ม้วนนะครับ มา ในไหนะครับ ในไห ไหนะครับ ไม้ไก๋นะครับ ไม้ไก๋ ไม้ไก๋ก็สระไอนะครับ ไห ตั๋วหะก็ตั๋วหอหีบนะครับ หันก่อ ได้แล้วนะ กิ๋นได้เอาไว้ในไหนะครับ กิ๋นนะครับ กิ๋นก็ตั๋วกะก็ตั๋วกอไก่นะครับ ไม้กิก็สระอินะครับ ตั๋วหางนะก็ตั๋วนะนะครับ ตั๋วบ่อนี่ มันเป๋นกำพิเศษนะครับ ปกติแล้วมันจะต้องมีอะกัญญอนอยู่นี่ แล้วก็ไม้เยาะอยู่นะครับ หันก่อ เฮาเขียนแบบเต็มนะครับ เต็มนะก็คือบ่อนะครับ ทีนี้มัน ถ้าเฮาเขียนแบบนั้นนะ มันจะไปตรงกำว่าบ่อน้ำ บ่อหิน อะหยังหมู่นั้นนะครับ มันโบราณเปิ้นเลยตัดอะกัญญอนนี่ออกไปเหียนะครับ บางทีจะใส่ไม้เยาะหรือบ่ใส่ก็ได้นะครับ แล้วแต่ก็เจอกั๋นมาบ่อยๆ นะครับ หลักฐานโบราณมีนะครับ เปิ้นจะใจ๊ก็ได้ บ่ใจ๊ก็ได้นะครับ แต่เปิ้นบ่ใส่อะกัญญอนนะครับ บ่อไม้นะ ในสมัย 100 กว่าปี๋เนี่ย 100 ปี๋ตี้ผ่านมาเนี่ย สมัยโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋นะครับ เปิ้นก็บ่ใส่ไม้เยาะนะครับ เปิ้นก็จะพิมพ์แค่นี้นะครับ ก็โปรดรับทราบไว้ตวยนะครับ เพราะฉะนั้นก็ก๋าน ต้านจะใจ๊แบบใดก็ได้นะครับ มันบ่มีปัญหานะครับ บ่อนะครับ บ่อ ตั๋วบ่อใบไม้นะครับ ไม้ก๋างมนนี่เฮาบ่เอามาตวยแล้วนะครับ เฮาบ่เอามาตวยแล้ว เพราะว่าเฮาหื้อมันเป๋นหน้าต๋าแบบไทยๆ นะครับ บ่อก็ใส่ไม้เยาะลงไปนะครับ บ่อ บ่อไทยนะครับ เขาเขียนอย่างนี้นะ บ่อ บ่อไม้นะครับ ได้นะครับ ได้ก็อู้ไปตะกี้แล้ว ได้นะครับ เอานะครับ เอา อูอา เอานะครับ เอา ไว้นะครับ ในนะครับ ในก็เฮาบูรณะกำศัพท์เปิ้นหน่อยนะครับ ไม้ไก๋ เฮาก็ใจ๊ไม้ม้วนเอา สระไอไม้ม้วนนะครับ ในใจ๋ ใจ๋ก็เหมือนกั๋นนะครับ เฮาก็ใจ๊ไม้ม้วนนะครับ บูรณะกำศัพท์เปิ้นนะครับ หันก่อ เฮาก็ได้ละแบบสองเนี่ย ก๋านปริวรรตแบบตี้สองเนี่ยนะครับ ก๋านปริวรรตแบบตี้สองนี่เฮาก็อ่านด้วยหลักก๋านของภาษาล้านนานะครับ หื้อนึกเสียว่านี่เป๋นตั๋วกะนะครับ ไม้กินะครับ ตั๋วนะนะครับ ไม้ไก๋ ตั๋วดะ ไม้ขอจ๊างนะครับ เอา อูอา นะครับ เอาไว้นะครับ ว่า เนี่ยหันก่อ ไม้ไก๋นะ ตั๋ววะ ไม้ขอจ๊างนะครับ เนี่ย เฮาต้องนึกเป๋น เฮาผ่อกลับไปเลยนะครับ มันเป๋นภาษาล้านนานะครับ ต้านจะต้องอ่านแบบภาษาล้านนาตางบนปู๊นนะครับ หันก่อ กิ๋นได้เอาไว้ในไห กิ๋นบ่ได้เอาไว้ในใจ๋ นะ หันก่อ ทีนี้เฮามาปริวรรตแบบตี้สามแล้วครับ อันนี้คือก๋าน ปริวรรตแบบตี้สองนี่คือก๋านเทียบ เอาอักษรไทยมาเทียบนะครับ หื้อเป๋นอักษรล้านนานะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งสระหรือไม้มันบ่ตรงกั๋นก็ใจ๊ของไทยนะครับ ใจ๊ของไทยนะครับ แต่แบบตี้สามนั้นหลักก๋านมันคนละหลักก๋านกับแบบตี้สองนะครับ แบบตี้สามนั้นเปิ้นบอกว่าอย่างอี้นะครับ ก็คือฟังเอาเสียงภาษาล้านนาเปิ้นอู้ตางบนปู๊นนะครับ เปิ้นว่าจาใดก็เอาภาษาไทยเขียนไปจานั้นนะครับ เปิ้นเขียนบ่ได้ก็กำตี้เป๋นเสียงโทพิเศษ โทเมืองเท่านั้นนะครับ ผมก็เลยเอาจุดประดับไว้นะครับ วัดพระสิงห์เปิ้นใจ๊ตั๋วเอียงนะครับ ก็เฮาก็ว่ากั๋นไป ใผดัดแปลงอย่างใดก็แล้วแต่นะครับ เฮาบ่ว่ากั๋นละ เฮาว่าแต่ในก๋านตี้ต้านจะเขียนค่าวมาประกวดนะครับ ค่าวก็ลงประกวดเมื่อวันตี้ 12 ในวันตี้ 12 เมษาของทุกๆ ปี๋นะครับ ตี้หน้าวัดสวนดอกนะ ต้านจะต้องปริวรรตภาษาแบบอี้นะครับ ถ้าต้านเขียนมาแบบอื่นนะ ตกหมดนะครับ บ่มี บ่ได้ประกวดแล้วนะครับ มา เอา กิ๋นนะครับ ได้ยินว่ากิ๋นนะครับ กิ๋นนะครับ ตั๋วนี้คนอะ กำไทย คนไทยเปิ้นอ่านว่าใดเนี่ย อ่านว่ากินนะครับ กิน เฮาอู้เถิงสำเนียงของไตยวนเจียงใหม่นะครับ ไตยวนเจียงใหม่นะครับ กิ๋นนะครับ กิ๋นนะ เปิ้นออกเสียงจัตวานะครับ ไตยวนนะครับ กิ๋นนะครับ ฮะ เฮาจะหื้อมันกิ๋นได้นะครับ อันนี้มันกินนะครับ เสียงสามัญนะครับ ก็ใส่ไม้จัตวาเปิ้นเนี่ยก็ เนี่ย หันก่อ ตั๋วกะ ตั๋วกอไก่เนี่ย โต้ษที บ่ใจ้ตั๋วกะ ตั๋วกอไก่เนี่ย ในภาษาไทยเนี่ย เปิ้นเป๋นอักษรกลางนะครับ ก จ ด ต ด ต บ ป อ นะครับ เป๋นอักษรกลาง เปิ้นผันได้กู้เสียงนะ กิน กิ๋น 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 กิ๋นนะครับ กิ๋นนะ หันก่อ กิ๋น ได้ ได้มันเสียงโทพิเศษนะครับ เสียงโทเมืองนะครับ วัดพระสิงห์เปิ้นใจ๊ตั๋วเอียงนะครับ แต่ในของผมนั้น แบบฉบับของผมนั้น ใจ๊จุดประดับไว้อี้นะครับ กิ๋นได้นะ ถ้าบ่ใส่แล้ว กิ๋น กิ๋นได้ ได้ มันเสียงโทปกตินะครับ ท่านมาเทียบอันบนนี่ลอ แบบตี้สองเนี่ย เปิ้นอ่านว่ากิ๋นได้นะ อันนี้มันตั๋วดะครับ ไม้ไก่ ไม้โทนะครับ ไม้ขอจ๊างนะครับ หันก่อ กิ๋นได้นะ เปิ้นอ่านว่ากิ๋นได้ หันก่อ ตังบนน่ะ ตังลุ่มเปิ้นว่า ตังลุ่มถ้าเฮาบ่มีตั๋วนี้ เปิ้นอ่านว่ากิ๋นได้นะครับ คนไทยเปิ้นเอากิ๋นได้นะ กิ๋นได้ ได้ ใส่จุดไปนะครับ ใส่จุดลงไปมันก็เป๋นได้ หันก่อ เขียนต่างกั๋นแต่อ่านเต้ากั๋นนะครับ หันก่อ ถ้าเขียนเต้ากั๋นก็อ่านต่างกั๋นนะครับ มันคนละหลักก๋านนะครับ อันแบบตี้สองนี่ใจ๊หลักก๋านของภาษาล้านนาอ่านนะครับ อันตี้สามนั้นใจ๊หลักก๋านของภาษาไทยอ่านนะครับ หันก่อ มันเป๋นอย่างนั้นนะครับ ท่านเอาภาษาไทยมาเขียนนะครับ ท่านต้องเอาหลักก๋านของภาษาไทยมาอ่านนะครับ มันยุ่งยากกั๋นต๋อนนี้นิดหน่อยนะครับ แต่ท่านปริวรรตนั่นน่ะ ท่านจะต้องมีสองแบบนี้เสมอนะครับ เพื่อกั๋นไว้ว่า คนบ่เข้าใจ๋แบบนี้ก็เอาแบบนั้นนะครับ เอานะครับ เอา ได้ยินเสียงว่าเอานะ อันนี้เอายัง เอา คนไทยเปิ้นก็ว่าเอานะครับ เอาไว้นะครับ เอาไว้มันเสียงตรีนะครับ ไว้มันเสียงตรีนะครับ ก็ไว้แล้วนะครับ ในนะครับ ในเสียงสามัญนะครับ ก็ในแล้ว หันก่อ ในแล้ว ไหนะครับ ไหนะครับ ไหก็ไหแล้ว กิ๋นได้เอาไว้ในไหนะครับ อันนี้ได้อะไร หันก่อ แบบตี้สาม อันท่อนตี้สองแล้วครับ กิ๋นนะครับ กิ๋นนะ เอาใส่ไม้จัตวาเปิ้นเนี่ยครับ กิ๋นนะครับ กิ๋น กิ๋น บ่ บ่ยัง บ่ บ่ก็บ่ได้แล้วนะครับ อันนี้บ่แล้ว ได้ ได้ก็เสียงโทพิเศษนะครับ ใส่จุดนะเปิ้นเนี่ยครับ ได้เอาไว้ในใจ๋นะครับ อันนี้เปิ้นอ่าน ภาษาไทยเปิ้นอ่านไว้ได้แหละ อ่านว่าในใจ๋นะครับ ในใจ๋นะครับ อันนี้ใจ๋นะครับ หันก่อ ในใจ๋นะ ในใจ๋เนี่ยได้ก็ใส่ตั๋วไม้จัตวาเปิ้นเนี่ยก็ ตั๋วจอจานเนี่ย เปิ้นก็เป๋นอักษรกลางในภาษาไทยตั๋วนึ่งนะครับ ก จ เนี่ย ด ต ด ต บ ป อ นะครับ หันก่อ ก จ ก็ตั๋วตี้สองเลยนะ อักษรกลางในภาษาไทยนะ ใจ๋ ใจ๋ ใจ้ ใจ๊ ใจ๋นะครับ เนี่ย ใจ๋นะครับ ใจ๋นะ ผมเขียนไปตรงต๋ามเสียงเลยนะครับ ผมบ่มีก๋านขี้ตู่หรือเปิบนะครับ เอาไปต๋ามเสียงนะครับ ยกเว้นตั๋ว เนี่ยนะ กำเสียงโทพิเศษนี่ตั๋วเดียวนะครับ ก็ใส่จุดเปิ้นเหียนะครับ ก็นอกนั้นก็เขียนไปต๋ามตี้ภาษาไทยสะกดได้นะครับ เฮาอ่านแล้วนะ เฮานึกเถิงว่าเป๋นฝรั่งมังค่ามาเฮียนภาษาไทยเรียบร้อยแล้ว ก็อ่านไปต๋ามหลักภาษาไทยนะครับ คนไทยมาก็อ่านไปต๋ามหลักภาษาไทยนะครับ อ่านลองดูครับ จะได้สำเนียงไตยวนเจียงใหม่ไปพร้อมเลยนะครับ กิ๋นได้เอาไว้ในไห กิ๋นบ่ได้เอาไว้ในใจ๋นะครับ หันก่อ เนี่ย หันก่อ เฮาเอามาอ่านแบบตี้สองแล้วครับ แบบตี้สองนี่เอาไว้หื้อคนตี้เปิ้นเฮียนภาษาล้านนาเป๋นน้อยเป๋นหนานนะครับ มาอ่านเท่านั้นนะ คน ทั่วไปบ่สามารถมาอ่านได้นะครับ ถ้าท่านมาอ่านท่านจะผิดเพี้ยนสำเนียงไปนะครับ เพราะฉะนั้นต้องหื้อคนตี้เปิ้นฮู้ภาษาล้านนาเต้านั้นน่ะมาอ่านนะครับ อ่านว่านะครับ กิ๋นได้เอาไว้ในไห กิ๋นบ่ได้เอาไว้ในใจ๋ หันก่อ หันก่อ อันนี้ต้องคนตี้เปิ้นเฮียนภาษาล้านนามาเต้านั้นนะครับ อันในภาษาล้านนาตางบนปู๊น เปิ้นบ่มีปัญหาอะหยังนะครับ แต่เวลามันเฮาเอาไปอธิบายหื้อคนอื่นได้ฮู้ได้หันได้ฟังโตยเนี่ย มันยากกั๋นต๋อนนี้แหละครับ มันยากกั๋นต๋อนปริวรรตเนี่ยครับ เฮาต้องเอาภาษาไทยมาปริวรรตนะครับ หันก่อ ภาษาล้านนาเปิ้นมีปัญหาหยังแล้ว เปิ้นก็อ่านไปต๋ามหลักก๋านของภาษาล้านนานั่นแหละครับ กิ๋นได้เอาไว้ในไห กิ๋นบ่ได้เอาไว้ในใจ๋ หันก่อ เปิ้นก็อ่านไปต๋ามหลักก๋านของภาษาล้านนานะครับ หันก่อ ท่านก็ลองเอาไปศึกษาดูนะครับ ในก๋านปริวรรตแบบตี้สอง แบบตี้สามนะครับ ท่านจะต้องเอาไปใจ๊ในก๋านเขียนค่าวกะโลงนะครับ ประกวดในงานไหว้สาพญาพรหมนะครับ วันตี้ 12 เมษานะครับ ของทุกๆ ปี๋ตี้หน้าวัดสวนดอกเจียงใหม่นะครับ ก็ท่านไปศึกษาให้ดีนะครับ วันนี้ก็ผมขอบรรยายเพียงแค่นี้นะครับ